국립보 힐링관광지 구성 기념 특수 행사에 참석해 주신 내외 기빈 여러분께 감사 인사 말씀드립니다. 전국 최고의 관광지 도약을 기원하는 둘, 셋. 네, 큰 박수 부탁드리겠습니다. 사랑합니다. 하나, 둘, 셋. 파이팅 한번 합시다. 박세복 군수, 파이팅! 파이팅! 연공군 발전을 위해서 애써주신 박세복 군수님 진심으로 감사드립니다. 영원함을 원하지만 영원할 수 없는 마음, 이제 함께 할 수 없음을 받아들이는 심정으로 저희들이 곡을 준비했는데요. 지한된 만남은 짧았지만 제38대 박세복 영동 군수님의 퇴임식을 시작하겠습니다. 지난 8년간 같은 자리에서 영동의 내일을 위해 묵묵히 걸어온 분이 있습니다. 지난 8년, 오로지 영동군의 발전을 위해 정성을 다해오고 노력해온 영동사랑 국민사랑 박세복 군수님. 영동 곳곳에 남아있는 박세복 군수님의 발자취는 열정과 사랑으로 낚은 그 길은 오늘보다 더 빛나는 내일의 영동이 될 것입니다. 언젠가 더 좋은 모습으로 만날 날을 기대하며 응원의 박수로 박세복 군수님을 보내드리려 합니다. 새롭게 펼쳐진 박세복 군수님의 앞날을 모두가 응원합니다.
감사합니다. 아유. 맞이하기까지 묵묵히 지극정성으로 내조해 주시기에 그동안의 공로를 이 패에 담아드립니다. 용동군 공무원 일동. 눈보라 얼음산을 함께 떨며 넘었던 뜨거운 그 숨결이 이렇게도 생생한 오늘도 길어는 길로 나를 밀어가는데 어떻게 사랑의 끝이 있겠는가. 시린 별로 타오른 우리의 사랑. 이제 너는 잊었다 해도 이제 너는 지워버렸다 해도 내 가슴에 그대로 피어나는 눈부신 그 얼굴. 다시 길 떠나는 이 걸음도 절망으로 밀어온 이 희망도 슬픔으로 길어올린 이 두 혼도 나이가 들고 눈물이 마르네. 다시 내 앞에 죽음이 온다 해도 사랑은 끝이 없다네. 시간은 모래시계와 같아서 우리의 매일은 조금씩 이별로 다가갑니다. 인생에서 많은 만남과 이별의 순간을 맞이하며 그 과정이 익숙해질 법도 하지만 아직도 군수님의 퇴임이 실감나지 않아 오늘의 이별은 너무나 슬프고 아쉽게만 느껴집니다. 한편으론 서운한 마음이 크지만 행복한 마음으로 군수님을 보내드릴 수 있을 것 같습니다. 오로지 영동의 발전이라는 한 가지 목표를 위해 힘차게 달리셨던 군수님의 모습에서 열정을 봤습니다. 지난 8년간 영동의 튼튼한 울타리로 때론 부모님의 역할을 해주시며 저희 직원들을 이끌고 지켜주셨던 박세복 군수님. 비록 퇴임이란 이름으로 우리 곁을 떠나시지만 군수님의 향기는 계속될 것입니다. 군수님의 앞날이 언제나 행복하시기 바라며 다시 한번 군수님의 명예로운 퇴임을 진심으로 축하드립니다. 군수님 존경합니다. 그리고 사랑합니다. 네, 다시 한번 송사를 해주신 이민재 의원께 큰 박수 부탁드리겠습니다. 존경하고 사랑하는 군민 여러분, 그리고 내외 기빈 여러분, 오늘 저는 군민 여러분께서 저에게 주셨던 군수직을 떠나 이제 영동을 지키는 군민의 한 사람으로 돌아가고자 합니다. 군민 여러분의 부름을 받고 군수로 취임한 것이 엊그제 같은데 이제 떠나야 할 시간이 되었습니다. 영동을 위해 열정을 바칠 수 있어서 행복했고 군민 여러분과 함께 새로운 영동, 희망찬 미래를 꿈꿀 수 있었기에 제 인생에 가장 보람된 시간이었습니다. 또한 이렇게 얘기할 수 있는 것은 여러분들이 계셨기에 자신있게 말하지 않을 수 없다는 말씀드립니다. 그리하여 저와 7개의 공주자는
국민들이 계셨기에 영동인의 자긍심과 영동군의 자부심을 가지고 최선의 노력으로 일할 수 있었습니다. 슬기로운 지혜로 화합하여 나아간다면 아무리 어려운 시련도 헤쳐나갈 수 있으리라 믿어 의심치 않습니다. 존경하고 사랑하는 공직자 여러분, 이제 이별을 해야 할 시간이 되었습니다. 이 자리에 있는 여러분들을 보니 한없이 고맙고 미안한 마음뿐입니다. 오늘 이 자리에서 막상 여러분들의 얼굴을 보니 어렵고 힘들 때 한 분이라도 더 손이라도 잡아주고 어깨라도 두드려 주지 못한 것이 아쉬움으로 남습니다. 마지막까지 저와 함께해 주신 정준환 부군수님을 비롯한 말이 아닌 행동을 먼저 하고 내가 아닌 조직이 함께 업무를 추진한다면 영동군의 발전과 국민들의 신뢰는 당연히 받을 것입니다. 국민 여러분, 존경하고 사랑합니다. 그리고